Nepalum, Nepalum, oi, jano inges ke karot sakori. Oi, tumi. Eri, apuni yate bohi ase je? Tumi urat bohibo lage. Bairot bohok, jao. Kyo? Kyo ase onoi, jao, bairot bohok. Kamalu, olop status rakhi kotha kobi ha. Mo ki general public, mo je bairot bohim. Apuni ki special manu he? Jao, bairot bohok. Mo off koi dili je? Kyo? Sana thaka obosthar etor mot kunu humabo nore, jao. Bohut beshi kotha koiso Kamal. Itcha korile mo tu Krishna Chinti ki korbo paru jano? তুমি কোন আছ বাৰু মই টিউটল আহি আছো কিন্তু আপুনি কোনে কলে অ মোক চিনি নাপাবা তুমি বাৰু তুমি কোত কাম কৰি আছানো মোৰ ডিউটি অফিচত আছে অ তেতিয়া হলে তুমি এটা কাম কৰিবা অফিচৰ লেটিনটো সাফা কৰি আমাৰ তালুকে আইবাচোন মোৰ মানে লেটিন সাফা কৰিব লগা আছিল দেট ননসেন্স ফোন ৰাখ এ মোক লেটিন সাফা কৰা মানে বুলি ভাবিছে নেকি অ কি হল আকো মোৰ ফাগুন आसे ही आहिरो तुमार कथा के को बोलो आसे ने खमाई तुमार खमीरार खबर खुना उधीर नो हो अंजना ओए अंजना ओए अंजना अरे मोने मन थाकस व्हाई टेल मी हाउ मो लिखा डिस्टर्ब होसे अपन रामायण लिखिस ना महाभारत लिखिस अपन जा डिस्टर्ब होबो ह रास्तार खु मजर गाडी खुले टिप टप बनाय थाकु डिस्टर्ब न हो टें हे डिस्टर्ब हो गाडी मेरामती करा आरो फाइल लिखा एके कथा निकी सब काम एके सब काम ओते माथा मारिबो लागे होबो दियक लेक्चर मारिबो ना लागे ओके खुधिबो खुजी सुअंजना अब गान क्यों बंद कर रखते हैं गान का बोले नहीं दिया कथा पति बोले नहीं दिया सब माने अंजना हो बोले इसे दोस्ता बजी बोल हो ऑफिस में इतना प्राणी रूट देखा रखी नहीं तो भी लग काम के मो कोले कोई नहीं की ते माता तू है बेहा हो राती पुआ पुआ आ को कुन बे ना हो बोले को बस गे হয় অশ্বিনী কি নাম্বারে হ্যালো কুটা দা নাকি বাৰু অ হয় মই মুকুতা ডেকাই কলো আপুনি কোনে কলে মই কেসিডা স্কুলৰ কাখৰ পৰা কৈছিলোঁ মই ঘৰলৈ আহিব পাৰিব নেকি বাৰু এবাৰ আপোনালোকৰ ঘৰলৈ কিন্তু কিয় আমাৰ লেট্ৰিনবোৰ সাফা কৰিবলগীয়া আছিলে আৰু নলাবোৰ সাফা কৰিবলগীয়া আছিলে এ তেৰে ফোন ৰাখক এ হব সবেই সব মানুহবিলাকৰ হৈছে কি এতিয়াই কেছ দি পুলিচৰ উঠাই ধৰি আনি আছো ৰ হাই হাই তই ইয়াত কি কৰছ কোন ডিস্টার্ব আই এম ভেরি বিজি এটো সেক্স পিয়ার হেজেন ইংৰাজীৰ উত্তৰ দিয়ে উঠ উঠিবলৈ কৈছো উঠ উঠ আরে ভাই ডিস্টার্ব নকৰ না গেমটো ফিনিশ কৰিব এ এই কম্পিউটাৰটো গেম খেলিবলৈ দিছ নেকি হা ইয়াৰ পাছত কিবা এটা ডিলিট হৈ গলা তুমি মোৰ যা জেল হ'ব গম পাইছ না উঠ বুলি কৈছো উঠ আরে ৰ না তেৰি মোৰ কাম আছে ও বেলেগ কাম কৰগে না এ তেৰি এটোৱে মোৰ কাম তুমি মই উঠিবলৈ কৈছো উঠ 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 সব মানে শান্তি নাই চাওক গেম খেলিছে ইয়াত আহি পেলাই চাৰে কিবা কাৰণত গম পাব লাগিলে ৰ মুকুতা অফিচ অহা নাই ফোন এটাই কৰোঁ ৰ তাক দেখাত বাৰু মোক লেট্ৰিন চাফা কৰা মানুহ যেন পায় নেকি আজি কি হৈছে চবকে এনে লকাব পৰা মাজি কমাইছে এই মই তোৰ বাপেৰক মাত লেট্ৰিন চাফা কৰিবৰ কাৰণে এই কাক এনেকুৱাকে ফোন কৰছ এ কাক কওঁ মানে যে ফোন কৰিছে তাকে কৈছো এই মই কোনে কৈ আছো গম পোৱা নাই নেকি মাতটো বুজি পোৱা নাই অ ছাৰ आईबो दे तक आजी
বরবাদ হয়ে গেল আজি আজি মোক এই কেইটাই মোক কেক করে দিলে কাকু খুদাই নেরো মুসা করে যাব লাগিলে Powered by Roop Mantra Ayurvedic Cream. Taki face rahe bright aur skin bhi rahe tight. Sahajog korile Amul. Colgate Max Fresh. Taazgi ka dhamaka. Colgate, dentist ka sujhai number one brand. Tata is gone. Join of building. Suliye hokulu homoisai dur kore. Sesa. Mur suli bihe hoiggo. Pear soap. Dekhao kiyam. Hoiro kiyam. Aru Nihar Naturals. GDA ghon dhuniya suli.